ލޭންޑް ޔޫސް ޕްލޭނާ ބެހޭ ގޮތުން ވިދާޅުވި ވާހަކަ، ގާނޫނުގަ ލޭންޑް ޔޫސް ޕްލޭން ހަދަން އިންނަ ކަމަށް ވަންޏާ ލޭންޑް ޔޫސް ޕްލޭން ހަދަން ޖެހޭނެ. ދެން އަޅުގަނޑަކަށް އެ ނުހަދާނެ ވާހަކައެއް ނުބުނެވޭނެ. ތީ ނުހެއްޖަސް މިވެނި ކަމެއް ކޮށްލެވޭނެކޭސް ނުބުނެވޭނެ. ތި ނުހަދާ ދެން އަޅުގަނޑު ކާރި އަހާލީމަ އަޅުގަނޑު ހުއްދައެއް ދީފާނަމޭ ގޯތި ދޭން ނުބުނެވޭނެ އަޅުގަނޑަކަށް. ގާނޫނުގެ މައްޗަކު ނޫން އަޅުގަނޑު ހުންނަނީކީ. އަދި އެއްވެސް ވަޒީރަކު އެއްވެސް ވުޒާރާއެއް. އެހެންވީމަ އަޅުގަނޑު ކާރީގެ އެ ސުވާލު އެގޮތަށް ކުރެއްވީމަ އަޅުގަނޑަށް ވަރަށް އުނދަގޫ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރަކު އަޅުގަނޑަށް އެޔަށް ހޯދޭނެ ކޮން ހައްލެއްތޯ؟ އަޅުގަނޑަކަށް އެޔަށް ހައްލެއް ނުހޯދޭނެ. ދެން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއީކީ މިކަން ނުކުރެވިގެންނޭ މިއުޅެނީ ކިޔާފަ ނުކުރާ ޒާތު ކަމެއް ގޮތަކަށް ވެސް. އެ ލޭންޑް ޔޫސް ޕްލޭނެއް ހަދަން ޖެހޭނެ.